আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম হোমমেড ডোনার কাবাব। ডোনার কাবাব বানানির লাগি ইখানো নিছি আমি 1 কিলো মিট কিমা। এই কিমার মাঝে একটু বেশি ফ্যাট আছে, এর লাগি একটু হোয়াইট কালার। দেখউক্কা, সব কিমারে আমি অখন একটা ফুড প্রসেসরো ঢালিয়া নিমুগি। অখন অ্যাড করমু 3 table spoon onion paste, 1 table spoon ginger paste, 1 table spoon garlic paste. Add করমু 2 table spoon plain yogurt, 1 teaspoon থাকি একটু বেশি দিছি সল্ট। অখন দিমু half teaspoon black pepper, 1 teaspoon থাকি একটু বেশি নিছি chilli powder, 1 teaspoon নিছি chilli flake, 1 teaspoon থাকি একটু বেশি নিছি coriander powder, 1 teaspoon নিছি কুমিন powder, 2 table spoon দিমু sweet chilli sauce. অখন ভালা করি মিক্স করিয়া নিমু। মিক্স করা শেষ। দেখউক্কা, খুব সুন্দর মিক্স অইছে। আত দি মিক্স করলে ইলা অত সুন্দর করি মিক্স অইলো না অনে। দেখউক্কা। আর ইখানো আমি মিক্সিংর সময় 2 table spoon olive oil use করছি। দেখউক্কা, 2 table spoon olive oil দিছি। অখন আমি একটা বাউলর মধ্যে ঢালিয়া নিরামগি। খুব সুন্দর অইছে মিক্সিং। ইখানো নিছি আমি একটা grease paper, grease পেপারর উপরে আমি কিছু কিমা দিমু। অখন উপরে আরেক piece grease paper দিয়া কভার করিয়া নিমু। আত দি চাপ দিয়া একটু চ্যাপ্টা করিমু। আর রোলিং পিন দিয়া রুটি যেলা বেলইন অলা আমি রোল করিয়া নিরাম। পুরাটা গ্রিস পেপার আমি রোল করি করি কভার করি লাইমু কিমা দিয়া। রুটি যেরকম পাতলা অয়, এরকম পাতলা করিয়া নিমু। ওকে, দেখিয়াও বুঝা যায় যে খুব পাতলা অইছে। উপরর গ্রিস পেপার আমি তুলি নিলাম, দেখউক্কা। অতখান আমি কিমা স্প্যাচুলা দিয়া তুলি লাইরাম। 2 আঙ্গুল জাগা আমি খালি করমু স্প্যাচুলা দি কিমা কাটিয়া নিয়া। অখন আমি অখানরে উল্টাই দিলাম, দেখউক্কা। অখন ওভেন ট্রের মাঝে রাখিলাইমু। আর ওভেন আমি 15 মিনিট আগে 180 ডিগ্রিত অন করিয়া রাখছি। একইভাবে আমি বাকিগুলা, বাকি কিমা দিয়াও ওলা রোল করি করি নিমু। এখন ওভেনো ঢুকাইলাইমু হাফ এন আওয়ারর লাগি। 30 মিনিটস অই গেছে, ট্রে আমি ওভেন থাকি বার করি লাইছি। খুব বেশি গরম। তো ওয়াও, মাশাআল্লাহ। হোমমেড ডোনার কাবাব রেডি। আর কিনি খাওয়া লাগতো নায়, এখন খুব সহজে ঘরো বানাইতে পারবা ডোনার কাবাব। তো ওকে, আমি যেভাবে বানাইছি আপনারাও ওলা বানাইতে পারবা। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।